సృష్టి ఆరంభమున మీ యొక్క కార్యములలో ప్రథమమైనదిగా జ్ఞానాన్ని కలుగజేసిన ప్రభువా, బుద్ధి జ్ఞానముల సర్వసంపదలు మీ యందే గుప్తమై ఉన్నవి. దేవా, మీరు జ్ఞానము వలన భూమిని స్థాపించారు, వివేచన వలన ఆకాశ విశాలమును స్థిరపరిచారు. జ్ఞానము అనుగ్రహించువారు మీరే అని గుర్తెరిగి, ముత్యముల కన్నా శ్రేష్టమైనదైన ఈ యొక్క జ్ఞానము కోసం వేడుకుంటున్నాను. ఎవరినీ గద్దింపక జ్ఞానం కోసం మొరపెట్టిన ప్రతి ఒక్కరికి ధారాళముగా ఇచ్చే దేవా, సందేహింపక విశ్వాసముతో అడుగుతున్నాను, కృపచూపుము. ప్రభువా, మీ యందు భయభక్తులు కలిగి ఉండటయే జ్ఞానమునకు మూలమని గుర్తెరిగాను. నా స్వబుద్ధిని ఆధారం చేసుకోకుండా, నేను జ్ఞానిని కదా అని నేను అనుకోకుండా, సమస్త విషయముల యందు మీ యందు నమ్మిక ఉంచడానికి, మీ అధికారానికి ఒప్పుకోవడానికి నాకు దైవజ్ఞానాన్ని ప్రసాదించు తండ్రి. నేను జ్ఞానాన్ని విసర్జించుటలేదు. నేను జ్ఞానము లేని దాననై నశింపకుండునట్లు, బండ మీద కట్టబడిన ఇంటివలే ఉండునట్లు నన్ను విసర్జించక నాకు బుద్ధి దయచేయుము. జ్ఞాన వివేకములకు ఆధారముగు ఆత్మతో నన్ను నింపుము. సమాధానకరమైన, మృదువైన, సులభముగా లోబడే ఆ పరలోక జ్ఞానముతో నన్ను నింపుము దేవా. నా విరోధులందరూ ఎదురాడుటకు వీలు కాని జ్ఞానము, ఆశ్చర్యమైన ఆలోచన శక్తి, అధిక బుద్ధి నాకు అనుగ్రహించుము తండ్రి. న్యాయములను గ్రహించుటకు వివేకము గల హృదయమును సొలొమోను మహారాజుకు ఇచ్చిన దేవా, శ్రేష్టమైన బుద్ధి, విశేషమైన జ్ఞానము దానియేలుకి ఇచ్చిన దేవా, నాకును అటువంటి జ్ఞానము దయచేయుము తండ్రి. పక్షపాతమైన వేషధారణ అయినా లేనిదై కనికరముతో నిండియున్న ఆ పరలోక జ్ఞానముతో నన్ను నింపుము దేవా. ఆత్మ సంబంధమైన వివేకము, దేవుని విషయమైన జ్ఞానమందు నన్ను ప్రతిదినము అభివృద్ధి పొందించు. నన్ను పిలిచిన మీ పిలుపు ఎటువంటిదో, నన్ను పిలిచిన మీరు ఎలాంటి వారో తెలుసుకునే జ్ఞానము నాకు దయచేయుము. మీ ప్రేమ యొక్క పొడుగు, వెడల్పు, లోతు, ఎత్తు ఎంతో గ్రహించున్నట్లు నాకు జ్ఞానము దయచేయ్యా. జ్ఞానము జ్ఞానము అని చెప్పే ఈ జ్ఞానమునకు మించిన మీ ప్రేమ తెలుసుకోవడానికి ప్రత్యక్షత గల మనస్సు నాకు అనుగ్రహించుమని వేడుకుంటున్నాను. ఇదే నా ప్రార్థన.